করতে পারলে। গিরিগিথানি, আজিকার শ্রীকৃষ্ণ চৈতন্য লাইভ অনুষ্ঠান এহানাত আমি আমন্ত্রণ জানাছি আমার প্রতিম সিংহ গিরক, সাহিত্যিক, গীতিকার এবং তার আন্দোলনর লগে, বিষ্ণুপ্রিয়া মণিপুরী আন্দোলনর লগে অঙ্গাঙ্গিভাবে জড়িত স্টুডেন্ট ইউনিয়নর মহাসভার, স্টুডেন্ট ইউনিয়নর ত্রিপুরা রাজ্য কমিটির সভাপতি আছিল। এরপরে বিভিন্ন সাংস্কৃতিক এবং আমার সাহিত্য হাব্বিগদে যেগরে আমি সবসময় পেয়ার। আজিকার দিনে আমার যে ত্রিপুরার মণিগ বুলিয়া যেগো আমি সময় আহান নিংকরেছিলাং, এবাকাও নিংকরিয়ার, সেই বিমল সিংহ গিরকর প্রায় আজিকার দিন এহান জরমর দিনহান। অনেক মানুয়ে আমার যে বিষ্ণুপ্রিয়া মণিপুরী জাত আহানর ইমারলামর যে দাবি করেছিল, ইমারলামহান আমার আনানির হৎনা করেছিল ওই মহামেলের নায়ক বিমল সিংহ গিরকর জন্মদিনের এই সুভাতে আজিকার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত গিরিগিথানির মুঙে তার মূল্যবান আলোচনা, তার গজে তার বিমল সিংহ গিরকর লগে তার অনেক য়ারি পড়ি আছে, ও সম্পর্কে আমি আলোচনা হুনতাঙাই। হাবিরাং আহিতই আমার প্রতিম সিংহ গিরক কৈলাসহর। হাবিরে হমা ভক্তি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বানাদেত্ত আজিকার যে ঠৌরাং, এ ঠৌরাং এহানরে মোর হৃদিত্ত থাকাত জানাউরি। আজিকার দিন এহান কইগই নিংসিং অসি মাতে নুয়ারুরি। অথচ আজিকার দিন এহান আমারতা, বিশেষ করে হুকাং জনগোষ্ঠী আহানরতা, এসাদে মহান ব্যক্তিত্ব যেতা জরম অইতারা, তানুরে নিংসিং অনা প্রত্যেক মানুর এতা কর্তব্যহান বা দায়িত্বহান বুলিয়া নিংকরুরি। তা হুকাং জনগোষ্ঠীহানাত আগ দুগ মহান মানু আয়া জরম অইতারা এতা সমাজ এহানাত। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর অ্যাডমিন মানস সিংহ যে আজি নিংসিং অসে, এসাদে মহান ব্যক্তিত্ব আগ। পাহাড়ি ত্রিপুরা রাজ্যর ধলাই জেলায় জরম অসিল বিমল সিংহ গিরকরে। এই ত্রিপুরার বানাদেত্ত বারো থাকাত জানাউরি মানস সিংহ গিরক তথা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর হাব্বি সদস্যবৃন্দরে। আজি স্বর্গীয় বিমল সিংহ গিরকর জরম দিন। 1948 সালর 16ই অক্টোবর, আজিকার দিন এহান আমি হার নাপাছিলাং আমার সমাজে এসাদে মণি আগ জরম অইল উহান আমি হার নাপাছিলাং। পরবর্তীকালে কর্মের মাধ্যমে গিরকরে আমি চিনে পারেছিলাং। চিনে পারলেও হৃদিত ঠিক মতো থ নুয়ারেছি পারে মনে অরতা। আজি বিমল সিংহর জরম দিনে কোনো ধরনের অনুষ্ঠান মোর ব্যক্তিগত বারাদেত্ত ঠৌরাং না করেছি। এহান আমার মোর অকৃতজ্ঞতাহান মাতে পারুরি। গিরকর বপাক গণসিংহ, নাঙহান কমলপুর লয়া তথা বিষ্ণুপ্রিয়া মণিপুরী সমাজে নাং পালপা নাঙ আহান গণসিংহ। সময়হান কংগ্রেস দলেত্ত টিকিট পেয়া ভোটে উবা আছিল। এবং অনেকে সবসময় মাতলা তারে মাস্টার, মাস্টার বুলিয়া মাতলা। কিয়া মাস্টার মাতলা, সঠিক মাতে নুয়ারুরি। গিরকে দলিলি করলো, বিভিন্ন ব্যবসা বাণিজ্য করলো। কিতারকা মাস্টার বুললা ঠিক হার নাপাসু। হয়তো দলিল লেখালেখি করলো, ও সময় ওহানর মা তার লেখালেখির কারণেই মাতাসি পারে। আসলে যে কোনো মানু আগরে চিনারি তার গুড়িগো কিসাদে হান হারপেইলে মোটামুটি হারপা পারতাঙাই। আগে নিঙলগো চেইতে আগে গুড়িগো বিসারলা। তো তার কারণহান পরিবার ওহান কতিহান এস্টাবলিশ, কিহান এস্টাবলিশহান, ওহান একটা শিক্ষা, এডুকেশন জেনারেশন যেহান। এডুকেশন জেনারেশনর গজে নির্ভর করে কোনো জাতি আহানর, কোনো পরিবার আহানর, কোনো রাষ্ট্র আহানর বিকাশ এহান। গণসিংহ গিরকর দুগো জিপুত আসিলা, মুনিশৌ দুগো এবং নিঙল দুগো। জেঠাগর নাং লক্ষ্মী কুমার, গাঙরে আত্তর আত্তর বুলিয়া ডাকলা তারে। খুল্লাগর নাং ইলতাই লক্ষ্মীকান্ত সিংহ, জিলক দুগো আগো ইন্দু, আগো ইলতাই সুমতি। বিমল সিংহ ইলতাই লক্ষ্মীকান্তর ঔরসে জরমসেগো লক্ষ্মীকান্ত সিংহ। বিমলদার বাপক যেগো, গিরকে লংকরেসিলতা কলাসর লয়ার তিলকপুর গাঙর বাবাই সিংহ গিরকর জিলক পূর্ণিমা গিথানকরে। পূর্ণিমা গিথানক যেসাদে নাংহান শাক্তাহান ঔসাদে, হুদ্দা শাক্তাহান নাগই। তেইর হৌনাবি, তেইর চালচলন, মানুর প্রতি বানা নুংশি, আলাদা নিঙল আগো আসিলিগো পূর্ণিমা সিংহ গিথানক। উগর ঔরসে লক্ষ্মীকান্তর, লক্ষ্মী পূর্ণিমার ঔরসে জরম অইলতা বিমল সিংহ। আজিকার দিনহান 16ই অক্টোবর। মালকে কনাকত্ত তারে লেইরাপার থইগো বুলিয়া ডাকলোগো। এহানও ডাঙর ইঙ্গিত আহান। কনাকত্ত মালকে যে লেইরাপার থইগো বুলানিহান, এহানর কোনো ভবিষ্যৎ নিঙাহান গিথানকর ভিতরে আসিল আরো মনে হয় মাতাসিলি। আর এক দৃষ্টিভঙ্গি আহানাত্ত আলোচনা করলেগা মাতাসিলি কারণহান, পূর্ণিমা সিংহর বাপক বাবাই সিংহ, বিমলদাই প্রায় সবসময় মাতলো, জন কেনেডি বুলিয়া মাতলো। বাবাই সিংহ একেবারে ইংরেজ প্যাটার্নর মানু আসিলগো। বিমলদাই ওহানে তারে জন কেনেডি বুলিয়া ডাকলো। এবং গরুগো নুঙেইপা গরগো, নুঙেইপা গরুগত জরমসিলি পূর্ণিমা সিংহ, লেইরার তাড়নাহান, লেইরার হিনেহান, লেইরার জ্বালাহান, তেই হার নাপাসিলি। কিন্তু মান, এ গণসিংহ গিরকর গরে বহকগ অইয়া গিয়া, লেইরাহান কিহান, হবাক ডাঙরসিলিগো পূর্ণিমা সিংহ গিথানক। মালক, বিমলদার মালক। বিমলদা যেবাকা গর্ভে আসিল, পেটে আসিল, ওবাকা ঠিক মতো খা নুয়ারেসিলি। ঠিক মতো আজি শৌ আগো পেটে আহিলে বিভিন্ন বারে খবইতারা, গরর খাওয়ান হবা করে খেইতারা, উসাদে সুযোগ নাপাসিলি। জবর টানা টুনা করিয়া, জবর হিন পেয়া, এমনকি তেই যে গাড়ি চলেছে খবর এহান, জরম দিতই খবর এহান, বেয়াপার গরেত্ত হার নাপাসিলা, নাও মাতেসিলি, যে তেইতা শৌ আগো পেটে আছে, এ কথাতাও না মাতেসিলি। না মাতেসিলি তা এই কারণে, দ্বিচালিয়া গর শৌ আগত, বাবাই সিংহর ইঞ্চৌ, ডাঙর ইঞ্চৌ গর আগর, দনে সাম্পালে বুঝেছে, বাপক আয়া পেতায়া দেখলেগা, বাপকর মনহান হিন পেইতই বুলিয়া। ও সময় নিয়াম না ডাহাছে। এবং বেয়াপার গরত্ত গাড়ি চলইলে যে খাওয়ানহান খবইতারাগা, ওটাও খাওয়া নুয়ারেছে। এসাদে হিন লাংলার ভিতরে জরমসিল বিমলদা। ওহানে লেইরাপার থইগো বুলিয়া মালকে থাকলোহান, ঔডি মনে অরতা। 1948 সাল যেহান মাতিয়ার, 1948 সাল 16ই অক্টোবর, ঔবাকা ভারতবর্ষর যে অন্তাহান কিসাদে আছিল, মানু আগর জরম এহান, আমি খেয়াল না করিয়ার, আমি জরম অসি টাইম এহান, ইয়ার এহান, ঔবাকা রাষ্ট্রীয় বা রাজ্যিক বা অন্তঃরাষ্ট্রীয় বহিরাজ্যর, বহির্দেশর যে অবস্থা কিসাদে আছিল, এহান অনেক মানুর গজে, মানুরাং জরম খেলতামে নির্ভর করের মানু আগরে কিসাদে পথ আগদে যানার। 200 বছর ব্রিটিশ রাজত্বর আছিলা এ ভারতবর্ষহান। 1947-র 15ই আগস্ট যেমন স্বাধীনতা পেইলা, মানুহান আত্মহারা অছিলা। স্বাধীনতা পেইলাং, এবাকা আর অত্যাচার না থাইতই, আমার দাবি দাওয়া হাবি পেইতাঙাই, আমার পাওনা হাবি পেইতাঙাই। মানুর ভিতরে হপনগো মাহি উজ্জেছিলগো, এই হপনে বাহাছিলা সমগ্র ভারতবর্ষহান। নুয়া দিন আহান আইতই, নুয়া হপন আকতা যেতা আছিল এতা ফাংসা অইতই। এসাদে নিং আহানলো মানু এহান আত্মহারা আছিলা সময়হান। ঔ সময় ঔহানাত এ ভারতবর্ষর জাতির জনক যেগো মাতিয়ার মহাত্মা গান্ধী বুলিয়ার অহিংসা আন্দোলনের পথিকৃৎ যেগো, এগরে নাথুরাম গডসে তার গুলিলো মারেছিল ইয়ারহান এহান। হুদ্দা ভারতবর্ষর য়ারি নাগই, ভারতবর্ষর বাইরে ঔ সময় এ নিপীড়িত মানু পরাধীনতার শৃঙ্খলত্ত মুক্তি পাছিলা, স্বাধীনতা পাছিলা শ্রীলঙ্কা, বার্মা দিহানি। ঔ সময় রাজ্যিক কি অবস্থাহান আছিল, ঔহানও খানি আহান আমার খানি খালকরানি দরকার। ঔবাকা রাজার শাসনহান, এই রাজার শাসন এহানর বিরুদ্ধে এ ত্রিপুরার মাটির জিপুত যেতা, এতাই আন্দোলন দুহান করেছিলা, আহান কৃষক আন্দোলন, আরাক আহান তিতুন বিদ্রোহ। ঔ সময় যে ডিস্ট্রিক্টত জরম অছিল ধলাই যেগো মাতিয়ার, এবাকা ধলাই অছেতা, আগে উত্তর ত্রিপুরা হিসাবে আছিলগো। বনে টেঙারাই জাবদা, মুঙহানাত ধলাই সরাহান। এহানর ভিতরেদে হমানির, ডিরেক্ট হমানির কোনো পথ নেই অছিল গতি। বাংলাদেশর কুরমা বর্ডার অয়া, কুরমা চা বাগানহান অয়া, ঔ পথ উগদে আয়া কমলপুরে আগে হমেইলা এতা। এসাদে পরিবেশ এহানাত জরম অইলতা বিমল সিংহ, যেগরে আজি মাতিয়ার বিষ্ণুপ্রিয়া মণিপুরী সমাজর মধ্যমণিগ বুলিয়ার, ত্রিপুরার জননেতাগ বুলিয়ার, এ গিরকর জরম আজিকার দিন এহান। আজিকার দিন এহানাত তার সম্পর্কে নিয়াম পারা আলোচনা মাতা দরকার। গিরিগিথানি, মি বিষ্ণুপ্রিয়া পৌ বুলিয়া শিলচরেত্ত পেপার আহান নুকুলেছিল। ঔহানাত তার গজে দুহান সংখ্যাত মি করেছিলু বিমলদা জীবনী সম্পর্কে। এবং আগেও মি লাইভ প্রোগ্রামে, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর লাইভ প্রোগ্রামে আয়া বিমলদা সম্পর্কে মি অনেকটাই মাতেছিলু। আজি খানি আহান অন্য যে কথা না মাতেছি, অন্য যে য়ারি আমি হার না পাচ্ছি, ঔ বারাতে নিয়াম দৃষ্টি দেনা মনাউরি। গিরকর লেরিক পাকরানিহান আরম্ভ অছিলতা কমলপুরেত্ত, এরপরে কলেজ জীবন আরম্ভ অতা কৈলাসহরর রামকৃষ্ণ মহাবিদ্যালয়েত্ত। এরে রামকৃষ্ণ মহাবিদ্যালয়ে আনার পরেই গিরকর জীবনের টার্নিং পয়েন্ট মাতে পারিয়ার আমি। জীবন আহানর পরিবর্তন অসেহান। রামকৃষ্ণ মহাবিদ্যালয়ে যেবাকা আহিল, ঔবাকা রামকৃষ্ণ মহাবিদ্যালয় 69-70 সনে সংসদ নির্বাচন, এরে তা আগে মি আরাক লাইভ অনুষ্ঠান মাতেছিলু, আর এতা সংক্ষেপে আলোচনা করিতা। নুয়া খানি য়ারি আছে, ঔ য়ারি তা জানার কা বুলিয়া এতা সংক্ষেপে আলোচনা করি। 1969-70 সনে ছাত্র সংসদ নির্বাচনে সাধারণ সম্পাদক আছিল বিমল সিংহ। ঔবাকা এরে কলেজ এগো বেসরকারি কলেজ আগো হিসাবে আছিল। বেসরকারি কলেজ উগর প্রিন্সিপালগো আছিল ডক্টর সচ্চিদানন্দ ধর বুলিয়া। তার রাজনৈতিক ব্যাকগ্রাউন্ড নিয়ামপারা শক্তিশালী আছিল। এবং ত্রিপুরার এরে কৈলাসহর মাটি এহান মূলত অনেকদিন যাবৎ যেহান দেহানি আছিল, ডানপন্থীয়ে বুঝেছি শহর আগো এগো। এগোর মাঝে আয়া বিমল সিংহ এসএফআইর বারাদেত্ত ছাত্র সংসদ নির্বাচনে সম্পাদক হিসাবে নিজরে উবা করে পারেছিল। ডাঙর গিরিগিথানি, গিরিগিথানি। কলাসরে আহানির আগে, কলেজে আহানির আগে গিরক কিন্তু সাহেবী স্টাইলে চললগো। কিয়া কা বুললে লক্ষ্মীকান্ত সিংহ, কি দ্বিতীয় মহাযুদ্ধর সময় তা আর্মিতে গেছিলগা এবং পাইলট হিসাবে কাম করলো। পরবর্তী সময় ঔ বেলিয়া আছিল এবং বাপক নিজে একেবারে ইংলিশম্যানগো পারা অয়া চলিল, সমানে ইংলিশ গুজুরলো করে। বাপকরে অন্তাতা দেখিয়া বিমল সিংহ সময় ঔহানাত হুদ্দা ইংলিশ গুজুরানি মনেইল, ইংলিশ। এবং কোট টাই পিদানি মনেইল। সব সময় ইংলিশ গুজুরানিকা বুলিয়া হুকাং ডিকশনারি আহান তার জেবর মাঝে থইল। কিন্তু কি আচানকহান মানুর জীবন কিসাদে পরিবর্তন অর, এরে কলেজে আহানির পরে টোটালি চেঞ্জ অয়া পড়িলগা। তার ভিতরে কোনো বিলাসিতা নেই, তার ভিতরে কোনো ডাঙর ডেকি নেই। আস্তা কৈলাসহরগো বুলানি মনার, এগোদে এগোদে মনার। কলেজে তামকরের, এ তামকরানির ফাঁকে কিহান করের? কাদাবারাত মূর্তিছড়া চা বাগান আছে, হীরাছড়া চা বাগান আছে। এ চা বাগানর শ্রমিক মেহনতি মানু যেতা আছি, ঔতার হীন দুঃখর কথা গিয়া গিয়া শেয়ার করানি অকরলো। এবং লগে এরে কাম এতাত জড়িত অনার পেছনে তার কারণহান অইলতাই মার্ক্সীয় লেরিক এতা তামকরতে তামকরতে তা এই আদর্শে বিশ্বাসী আছিল এবং তাই খালকরেছিল একমাত্র নিপীড়িত মেহনতি মানুর কা বুলিয়া এই আন্দোলন দরকার এহান তা উপলব্ধি করে পারেছিল বুলিয়াই এরে মেহনতি মানুর কাদাত উবা আছিলগা। গিরিগিথানি, আচানক য়ারিহান। এসাদে সংসদ নির্বাচন, তার আমলে যে সংসদ নির্বাচন অছিল, উসাদে পরবর্তীকালে আর উসাদে সংসদ নির্বাচন করে নুয়ারেছি কোনোগই। যেবাকা সংসদ নির্বাচনর সম্পাদকগো অইল, উবে কৈলাসহরর চাইরো বারাদত্ত শ্রমিক, কৃষক, মেহনতি মানু, শ্রমজীবী মানু, ঢাক ঢোল বাজা বাজা তারে সমগ্র কৈলাসহর বুলেছিলা। তারে রংতাতা দেখিয়া কৈলাসহরর যেতা ডানপন্থী মানু, ঔগরর শৌসুমারা, উতাও কিতা করেছিলা, তার লগে শেয়ার করেছিলা, তার লগে একমতে আছিলা। অনেক পরিবার আছে, এবাকা য়ারি দিতারা। তার ব্যক্তি আগই আসলে লিডার লাগে, লিডার। লিডার এগো আগেত্ত জন্ম, ইমার পেটেত্ত লিডারগো ইয়া জন্ম অরগো নাগই। লিডার আগো তা অর্জন করানি লাগে, বিভিন্ন নিজরে হংকরানি লাগে, অর্জন করানি লাগে। আমি শাস্ত্রে কিহান মাতিয়ার, মনুষ্যত্ব যদি অর্জন করানি মনেয়ার, মনুষ্যত্ব আমারতা অর্জন করানি থকহান। মনুষ্যত্ব অর্জন করতে গেলে পাঁচহান গুণ আমারতা থানা লাগে। না চোর করানি, শৌচ থাকা, কারো হিংসা না করানি, নিন্দা না করানি। সত্য কথা মাতানি। এ পাঁচহান জিনিস যদি কোনোগই ঠিক মতো করে পারতারা, তাইলে কিহান অর? মানু আগো মনুষ্যত্ব অর্জন করে পারতারা। শাস্ত্রে মাতেরতা মনুষ্যত্ব এহান মানুরতা অর্জন করানি লাগেরহান। পশুরতা কিন্তু না লাগের। পশু তার জরমত্ত তার ধর্মহান পেয়া আহেরহান, কিন্তু মানুরতা, মানু জরমেত্ত তার ধর্মহান পেয়া নাইতারা। তাই সেটা অর্জন করানি লাগে মনুষ্যত্ব। মনুষ্যত্ব অর্জন করানির কা বুলিয়াই জীবন এহানরে হংকরানি, নিজরে লিডার আগো। আজি সমাজে আমি দেখিয়ার যেহানে বর্তমান যে অবস্থাহান দেখিয়ার, আজি লিডার আমি ঠিক মতো না দেখিয়ার। সঠিক নেতৃত্বহান দেনাদে নোয়ারিয়ার। আজি সমাজর ভিতরে দলাদলি, এগরে বাদ, ওগরে বাদ, এগরে বিভিন্ন সমস্যা জড়িত। অথচ আজিকার লিডার যেতা, বিমল সিংহ রাঙা গিরিগিথানি। মি লিডারর কথা মাততে গিয়ে বিমল সিংহ ঔসাদে লিডারগো ছিলারো, ডান বাম নির্বিশেষে তার বন্ধু বান্ধব, তার গরর পরিচয় যদি আংকরিয়ার, গরর ঔ য়ারি যদি আংকরিয়ার দেখিয়ার তা আমি কিহান, ঔ গরর মানু তা হাবি ডানপন্থীর মানু, অথচ তা জিপুত নিঙল যেতা অনেকগো অধিকাংশ ঔ সময় হাবি বামপন্থীর এসএফআই পতাকার তলে জড়িত ছিল। কারণহান লিডার আগর কারণে। আজি সমাজর এরে অবস্থাহানর কারণহান কি? লিডার নেই আমারতা, লিডার নেই এই অবস্থাহান অরতা। সমাধান আহান দেনা নোয়ারিয়ার। আকহান সমাধানহান পাসিহান কিহান, দলাদলি করিয়া বার্তন থিং করানি। উভয় আবার সমাজর বিরুদ্ধে কথা মাতের, সমাজর বিরুদ্ধে কথা মাতেরহান নাগই। বেদ না করতারা, বেদহান না করতারা মানু যেতা। না করিয়া তানুর মতলো সমাজহান চালানি মনেইতারা মানু অধিকাংশ জাগাতে উতাই বপয়া সালসি আজি। কিন্তু যেগো বেদর য়ারি দের, বেদে কি সিদ্ধান্ত দের, ঔ মাতের উগো আজি এক কোণে গড়কোণা অইয়া বহানি লাগে। উপেক্ষিত কিতা করতারা সমাজ, সমগ্র পরগনা তিলিয়া, ঔ গাঙ উহানরে, ঔ সিংলুক উহানরে, বার্তন থিং করতারা, বামুনগরে বার্তন থিং করতারা। বার্তন থিং করানি মানে কি সমাজচ্যুত করলেহান নাই পরগনাতি। আজি মহাসভার কথা মাতিক, মহাসভা আজি এরে অবস্থা কিহান চেয়ার। এবার ডাঙর প্রশ্ন আহান হাবির মুঙে দিয়া আহের। তি যদি মোঙেরাত সেন্সাসহান আহের, লোকগণনা আহের, আজি ডাঙর অংশর পরগনার বিষ্ণুপ্রিয়া মণিপুরী যদি হুকাং সিংলুপ আহানর বার্তন থিং করলা, বামুন থিং করলা, তানু আগামী সেন্সাসে কি বিষ্ণুপ্রিয়া মণিপুরী মাত্তাইতা, না কিহান মাত্তাইতা? আজিতে হাবি মহাসভাত্ত করিয়া হাবিয়ে মাতিয়ার, কিহান মাতিয়ার, হাবিয়ে বিষ্ণুপ্রিয়া মণিপুরী ইকরিক। আগামী লোকসভা এই লোকগণনা সেন্সাসে বিষ্ণুপ্রিয়া মণিপুরী ইকরিক, ইকরিক বুলিয়ার। অথচ তি ওরে ঔ সিংলুপ উহানর মানুরে বাদ দিলে, বার্তন থিং করলে, বামুনরে আনানি না দিলে, ডাকুলা আইলে ডাকুলা আকতারাই। ইশালপা আইলে ইশালপা আনা না দাঁড়ায়। তাইলে কি ঔ মানুতা, ঔ সিংলুপর মানুতা বিষ্ণুপ্রিয়া মণিপুরী বুলতাইতা? তুমি নিজে বাধ্য কররাই আজি। বাধ্য কররাই তুমি বিষ্ণুপ্রিয়া মণিপুরী না বুলিও বুলিয়া, তুমি বিষ্ণুপ্রিয়া মণিপুরী নাগই বুলিয়া। খানি খালকরানির সময় আছে, খালকরিক গিরিগিথানি এরে ব্যাপার এতা। আজি গদ্যীশ্বর আগই, গদ্যীশ্বর গজে মাতিয়ার, গদ্যীশ্বর আগই কিহান করের, নিরপেক্ষ থা নোয়ারের। গদ্যীশ্বর আগই কিহান করের, মানুর কথা হুনিয়া, ঔ এক পক্ষ অবলম্বন করিয়া গদ্যীশ্বর আগ জাগাত বইয়া থার আজি। এহান কি কারণহান? একমাত্র লিডারর অভাব গিরিগিথানি। সমাজ আহান কিয়া এক কথায় চলে নোয়ারতইতা? এসাদে লিডার আগ আছে, তা বিষ্ণুপ্রিয়া মণিপুরী সমাজর মা জরম অসিলগা লিডার আগ, জননেতা আগ, যেহানরে ডানপন্থীর, এরে পীঠস্থান এহানরে বামপন্থীর শিবির আগ করেছিল বিমল সিংহ গিরক। 1977 নির্বাচনে তা কমলপুরে 77-এ কিহান আরম্ভ করলো? তা ওকালতি পাশ করিয়া কলকাতাত তা ওকালতি তাম করলো, তাম করিয়া তো পাশ করিয়া আহানির পরে 1977 সালে রাজনীতির লগে লগে কমলপুর কোর্টে ওকালতি করানি করলো। তে মানব দরদিগো, ওকালতি করের অথচ পয়সা নেনার সময় লেইরাবা অইলে 1 পয়সাও না নের, 5 টাকা নিলে অর, 2 টাকা নিলে অর, 1 টাকা দিলে ওরা করের। এসাদে করিয়া এমন জনসমর্থন আহান তৈরি করলো, ফিল্ড আগো তৈরি করলো, 1978 সালে কমলপুর বিধানসভাত্ত তা নির্বাচিত অইল এমএলএগো হিসাবে। বিষ্ণুপ্রিয়া মণিপুরী সমাজর ত্রিপুরা রাজ্যর দ্বিতীয় এমএলএগো তা। তা এমএলএগো অনার লগে লগে নিয়ামপারা পদক্ষেপ তার ভিতরে এই যেতা আছিল, এতা পদক্ষেপ এতা নেনা করলো। এসাদে করিয়া 1982ত, 1988ত, 1993, 1998 সালর যে নির্বাচন আছিল, এ প্রত্যেকহানাত তা জয়যুক্ত অনা পারাছিল। কতিহান মানব দরদি আগো, মানুর দরদি আগো আছিলান, কতিহান ডাঙর লিডার আগো আছিলান আমার সমাজে। যে দলহানর মানু কিতা অইল আমার? তা বামপন্থীগো আছিল, আমারতা কিতা অইল? কিন্তু তার পরিচয়হান কিহান? বিষ্ণুপ্রিয়া মণিপুরী আগো। সুতরাং তার মৃত্যু দিবস বা জরম দিবসে তারে আমি গোটা করিয়া, ডাঙর করিয়া কিয়া পালন করে নোয়ারিয়ার তা কিহান আমার সংকীর্ণতাহান? গিরিগিথানি, এতা খালকরানির বিষয় এতা। কত ডাঙর য়ারি গিরিগিথানি, যে লিডার আগো অইতে গিয়া অসে, অনার পরে তা কিতা করেছে সমাজর কা? এতা যদি মাতে, অনেকে মাতে কিতা করেছে, রাজনৈতিক দল আহানর নেতাগো আছিল, মন্ত্রীগো আছিল। কিয়া নিরপেক্ষ আলোচনা করে নোয়ারিয়ার তা কিয়া? তা মন্ত্রীগো আছিল, তা স্পিকারগো আছিল, তা এমএলএগো আছিল। সময় অহাত বিষ্ণুপ্রিয়া মণিপুরীর কা কিত্তাও না করেছে। যদি করিয়া থার, তাহলে কিয়া আমি স্মরণ করে নোয়ারিয়ার, কিয়া আমি নিংকরে নোয়ারিয়ার তা আজিকার দিনে, হ্যাঁ? কিয়া মৃত্যু দিবস পালন করে নোয়ারিয়ার তা? কিহান সংকীর্ণতাহান আমার ভিতরে থারহানে? আজি বিজেপি দলর কোনো লিডার আগো আমারতা থায়া থাইতারা, এমএলএ আগো যদি থায়া থাইতারা, কংগ্রেসর কোনো লিডার, এমএলএ আগো, মন্ত্রী আগো থায়া থাইতারা, তার কা কিয়া আমি নিংসিং নাইতাইতা? এ সংকীর্ণতা এরা দিক। আজিকার দিন এহানাত আমারতা উবাসা করি, এ সংকীর্ণতা এরা দিক। বৃহত্তর মনোভাবলো হাবিরে কল করিক আমি। নাইলে আমরা আমার অস্তিত্বর প্রশ্নবোধক আহান উবা অইতই মুঙহানাত। এরে য়ারি এতা গিরিগিথানি অনেকে হারপিতাম, অনেকে হারপাসি এরে য়ারি এতা। মি নিয়ামপারা এতা সম্পর্কে না যাউরি, খানি নুয়া য়ারি আজি খানি আনানি মনে ইয়া লাগে উতা। যেবাকা এমএলএগো অইল, এমএলএগো অনার পরে 1980 সালে গিরকে লং করলো তা। 1980 সাল এপ্রিল মাহাহান বা বাংলা তারিখহান আহেতে 17ই বৈশাখ, ইংরেজি তারিখহান সঠিক মাতে নারুরি, ওহান হিসাব করলে নুকুলতই। 1980 সালে 17ই বৈশাখ, এপ্রিল মাহা। তো তার লঙর য়ারি যে এমএলএগো অইল হানতে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এমএলএ আগো অনাতে হানতে হপনহান পারাছে। এসাদে অন্তাত এমএলএ আগো পাসি, মালক বাপকে খালকরতারা মোর তার কা বুলিয়া নিঙল চেইতারা, বিভিন্ন ডাঙর ডাঙর ডুঙইপা গরর নিঙল আয়া চেইতারাগা। এগোদিক বুলতারা, আগোদিক বুলতারা, বিমলদার নিংহান আকা, মি একেবারে লেইরা নিঙল আগো মি লং করতো, তার মনর কথা না, মি একেবারে লেইরা নিঙল আগো, গরর নিঙল আগো লং করতো। গিরকর বড় বিনাদি বারো এবাকা যে কইনাগ লংকরেছে, ওগর মামাক ক্ষীরোদ সিংহ গিরক। তানুর ঠৌরাঙে 12 পুয়া যেহান বিক্রমপুর লয়ার, ভুবনেশ্বর লয়া বুলিয়ার, বিক্রমপুর 12 পুয়া বুলিয়ার। উপে শম্ভু সিংহ গিরকর নিঙল আগো, শম্ভু, মালকর নাং শম্ভু, মালকর নাং চন্দ্রকলা, নিঙল আগো গিয়া চাচিলাগাতা, দেহর নাঙহান হইতে হাবিও চিনেছি, আমার বৌদির নাঙহান হাবিও চিনেছি, বিজয় লক্ষ্মী সিংহ, নাঙহান আনমান কাম বিজয় লক্ষ্মী, লক্ষ্মী। বিজয় লক্ষ্মী সিংহ গিথানকরে কথাবার্তা লমকরলা, লমকরিয়া, লংকরলা, লংকরলা তা কিসাদে গিরি গিথানি। ওবাকা এপেত্ত করি টিআরটিসি করে, টিআরটিসি বাস চলি, টিআরটিসি করিয়া এপেত্ত লংকরাত 12 পুয়ার মাঝে গেছিলা এতা। উভয় বরযাত্রী কিসাদে আসিলা। এহানও ডাঙর। তা যেহেতু এমএলএগো এবং মনোহান উসাদে আছে। আহিল পারা, আহিল, আহিল। এটা কি ডিস্টার্ব না করে? না। গিরিগিথানি, আমার নেট প্রবলেম এহান আজি কয়েকদিন যাবত এটা চলেছে আর যার কারণে নেটওয়ার্ক প্রবলেম, গোলমাল। টিআরটিসি করিয়া গেছিলাগা। কোনো ব্যান্ড পার্টি কিতা নেই আছিলে, তারপরে এমএলএ আগর লংহানাত ব্যান্ড পার্টি নেই, হুকাং গাড়ি নেই, ইমে সাধারণ টিআরটিসি আহানাত লংকরাত গেছিলাগা। লঙর ঔ সময়হানাত বরণে কইয়া চারিওবারাতে গুলা যেহান গুলা। তে বরযাত্রীর মাঝে হুদ্দা আমার বিষ্ণুপ্রিয়া মণিপুরী নেয়ছিলা, ট্রাইবেল, বাঙালি, হাবি যাত্রীলো, হাব্বিরে বরযাত্রী হিসাবে নেছিলগা। এবার নিংসুইয়া ঔরি নাঙহান মাতেছে যে ললিত দেববর্মা, inspector of food, তা একেবারে কাদার মানুগো, তাও বিয়াত গেছিল। যে অংতা হাল্লো গেছিলাগা, টিআরটিসি হাল্লো, ব্যান্ড পার্টি নেই, কিতা নেই, উপেত কইনাগর পক্ষ। গিরিগিথানিরে হিনকরানি পারা আছে, বারে বারে যারগা নেট। যার কারণে নিয়াম দীঘল করার ইয়ারিতে না হিনুই দুই পারে, যার কারণে এখানে সংক্ষেপে আনিক। সন্দেহহান আছিল, এতা পারা এমএলএ আগই কোনো ব্যান্ড পার্টি নেই, কিতা নেই, টিআরটিসি গাড়ি একতলা আছিল। তবু সাদা করিয়া 12 পুয়াত্ত শ্রীমতী বিজয় লক্ষ্মী সিংহকে লং করেছিল। এবং আচানকহান পাচর ভাত খানাহান কিসাদে করেছিলা, বছর আহান বাদে পাচর ভাত গিয়া খাছিলা। গিরকর দুগো শৌ, মণি শৌ আগো, জেলা শৌ আগো, আগো ইলতে রোজালিন, আগো ইলতে রিচার্ড সিংহ। গিরকর হুকাং হুয়া য়ারি যে আছে, যেটা গিরক যে মানুর দরে তো ইয়োকে সাদা আছিলে হান গিরিগিথানি, হুকাং হুকাং য়ারি শোভা কি আনতে। কমলপুর হানাত বিষ্ণুপ্রিয়া মণিপুরী আছি, আর এক একটা আছে খাই পাঙাল বুলি একটা আছি। তার কনস্টিটিউয়েন্সিগর ভিতরে ওটাই পড়তারাতা। তো খাই পাঙাল আগো অনেকদিন যাবত মণিপুরে গিয়া আছেগা, মৈরাঙর আছেগা বুলিয়া গরতাই মাত্তারা। ওপেত গিয়া গরত্ত গিরিগিথানি যে মানব দরদিগো আছিল, মানুর দরদিগো, ও গরর মানু তাই কাদে কাদে মাতেছে, তা যে বাকা মণিপুরে জিতইয়া সাথে গর বেলিয়া গেছেগা গো। ওপেত আছেগা বুলিয়া হারপেয়ার, কিন্তু কোনো খবর না দের। তা যে বাকা মণিপুরে 97, 98-র লমইতেগা, দেহানি মাঝামাঝি। কিহান করেছিল, মণিপুরে গেছিলা, তা বিজয়লক্ষ্মী বৌদি সহ গেছিলাগা। কারণ ঐতিহাসিক ঘটনাহান আমি মাতে পারি। প্লেনহান যারগা গই, বিজয়লক্ষ্মী বৌ খেরকিহানাদে না দিয়া তার নিজে খেরকিহানার উদে গিয়া SSID। কেন হানি করানি এরকমতা? হরে কৃষ্ণ। মণিপুরে গিয়া যানার সময় খেরকিহানাদে বইয়া লোকতাক গজে লালর সময় ওরা কাদে কাদে এলা দেরতা।